دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁই নামাজ ফরির, এবাদত গরির, রুজা তাহির, তাহাজ্জুদ ফরির, চাশত ফরির, এশরাক ফরির, আওয়াবিন ফরির, কোরআনর তেলাওয়াত গরির, 12 তসবির জিকির গরির, ডেইলি 200 বার দরুদ শরীফর আমল গরির, মানুষরে দান সখাওয়াত গরির, যত প্রকারর আমল আছে, ইন যত বেশি গরিত ফারিবান, অহংকার ন গরিবান, নিজরে যত ছোড বানাই ফেলাইবান, চোগর ফানি ছারি আল্লার হাছে হাঁদিবান। পরওয়ারদেগারে আলম হাজার হাজার মানুষত্তুন বাছাই গরি আঁরে কেনে অনে ভালা হামল্লা কবুল গইল্লান, আঁরে কেনে নামাজ ফরিবল্লা কবুল গইল্লান, আঁরে কেনে রুজা তাইবল্লা কবুল গইল্লান, আঁরে কেনে জকাত দিবল্লা কবুল গইল্লান। দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁরে কেনে অনে জাগ্রত গরিয়েরে জায়নামাজত তিয়া গরাই দিলান। ও আল্লাহ, অনর হাছে শুকর আদায় গরির, অনর হাছে শুকর আদায় গরির। এন হইয়েরে নিজরে ছোড মনে গরিবান দে। ইয়ানরে হদ্দে, ومن أطاع وهو يبكي। যারা এবাদত গরের কিন্তু চোগর ফানি ফেলার, এমন এক্কান সময় আইবো, আল্লায় তারারে জান্নাত দান গরিবো, وهو يضحك। যে অবস্থার মইধ্যে তারা আঁসি আঁসি জান্নাতত প্রবেশ গরিবো। সুবহানাল্লাহ। মানুষ ইবারে ফেরেশতা আইয়েরে কি হইয়ে দে? আল্লার দয়ায় হডে য? বেহেশতত য। হন্নু মানুষ ইবা এবাদত গরি তো হশ বছর? 500 বছর এবাদত গরি। ইবারে আইয়েরে ফেরেশতা অলে হদ্দে হার দয়ায় বেহেশতত যাইবল্লা? আল্লার দয়ায়। তো ইবা কি হর? তোঁয়ার এবাদত হডে? এন হদ্দে। ওই অহংকার আগি দে। তো আল্লাহ হদ্দে বলে ফেরেশতা অলরে, হদ্দে ইতে এবাদত তোয়াদ্দে না? হদ্দে অয় আল্লাহ। হদ্দে ইতারে এক্কা গরি জাহান্নামর চারি কিনাদ্দি ঘুরাই আনগই। ফেরেশতা অলে ইতারে লইয়েরে জাহান্নামর চারি কিনাদ্দি ঘুরাই আনিবল্লা যার। ইতেও আছে। হঠাৎ এন ফানির পিপাসা লাইগ্যে দে। হনো মিক্কা ফানি ন ফার। রুহ বাইরে যাইতে অইছে, জিব্বা বাইরে যাইতে অইছে। এভাবে ফানির পিপাসা লাইগ্যে, ফানির তিরাস লাইগ্যে। ফেরেশতা অলত্তু ফুছার লদ্দে, এডে হনো মিক্কা ফানি বিয়ারি আছে না? এডে ফানি বিয়ারি হডে অইবো? এডে ফানি বিয়ারি ন থাইবো। আর এক্কা হদ্দুর আইস্যে। হনো পথে বর্তা তো। হঠাৎ গরি দেহা যাদ্দে ফানি বেচইন্যা মানুষ উগ্গা ফাআ গেইয়ে। ইবা ডাক মারের, "ফানি লইবা নে ফানি, ফানি লইবা নে ফানি।" ইবা দুঁরি গেইয়ে। "ও আঁই লইয়ুম। হ টিঁয়া?" হদ্দে এডে টিঁয়া ন চলে। কিয়ামতর মাঠত টিঁয়া চলে না? এক এক দেশত এক এক্কান চলে দে। বাংলাদেশত চলে দে কি? টিঁয়া। সৌদি আরব রিয়াল। রিয়াল মানে ইবা নয় আবার। এডে আর উগ্গা রিয়াল আছে ইবা। টিঁয়া রে। আবার দুবাইর মইধ্যে দেরহাম, কুয়েতত দিনার, আমেরিকার টলার না, ডলার না? হয়তো এক এক দেশত এক এক্কান চলে তো, ময়দানে মাহশর কিয়ামতর ময়দানত চলে দে সোয়াব ফানা, কি? সোয়াব। এতল্লা এডে যদি হনিকে টিঁয়া মারি দিয়ে দে, টিঁয়া মারি গেইয়ে, আর ন দে। ইতে 1000 বাইক্কা হাইয়ে, 20,000 টিঁয়া বাজাইয়ে, 5 তারিখর ফরে ইতে নেত্রী গিয়ে, ইতে গিয়ে টিঁয়া ন ফায়। অতে তো খুঁজি ন ফারে, ইয়া খুঁজিবল্লা তোয়াইও ন ফারে। এইল্লা বউত নাই, দোয়ানত ফুছার লইয়ে, বাজারত। ওডা টিঁয়া ফালি না, অত্তু ইতার অদ্দে ন ফায়। তো এহন উনর বদলা কিয়ামতর মাঠত কেনগরি লইবো? এডে কি গণপ্রজাতন্ত্রী বাংলাদেশ সরকার চাহিবা মাত্র ইহার বাহককে দিতে বাধ্য থাকিবে 1000 টাকা, গভর্নর ফজলে কবির ইন, এডে দিবো দে না? না, না। এডে বদলা অইবো দে সোয়াব দিয়েরে, এডে বদলা অইবো দে কি দি? এতল্লা কিয়ামতর মাঠর মইধ্যে চলিবো দে মুদ্রা ইবার নাম সোয়াব। মানুষ ইবা হদ্দে ফানি বেচদ্দে, হ টিঁয়া? হদ্দে টিঁয়া ন চলে, সোয়াব। চাই এক গলসল্লা হরা হাত দিয়া ফরিবো হ। হদ্দে হরা হাত নয়, এক গলস ফানির দাম 500 বছরর এবাদত। এক গেলাস ফানির দাম 500 বছরর এবাদত। হদ্দে এক্কান জুলুমি। 500 বছরর এবাদত লই ফেলাবি নে এক্কুবারে। আচ্ছা, আঁরে আধা গলস দে, 250 বছরর দি। তোর এক গলস খা ন ফরে। আধা গলস খাইয়ে 250 বছরর এবাদত দি। এহন এই ফানির তিরাস ন মিটে। ন খাইলে ডইল্লা গম আছিল, এক্কা গরি খাইয়ে আরো বেতাল অই গিয়ে। হদ্দে এত ফানির তিরাস এব্বরও ন মিটে, কেন গরি? তই? আচ্ছা, তোক গই। আর 250 বছর ল, আর আধা গলসই ন দে। এক গলস ফানি হাইয়ে, ফুরা 500 বছর যিন এবাদত গরিয়ে, এবাদত বেগ্গিন দি ফেলা ফরিয়ে দে এক গলস ফানির বিনিময়ে। ফেরেশতা অলে হদ্দে, এবার তুঁই জন্নতত কি লই যাইবা হ চাই? তহন ইবা সিজদাত ফরি আল্লার হাছে হাঁদের। ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, মনে গরিগিলাম দে এবাদতর জোরে জন্নত ফাইয়ুম। যদি এক গলস ফানির দাম 500 বছরর এবাদত অয়, লাগাতার 500 বছর ফইয্যন্ত হত হাজার গলস ফানি আঁরে অনে খাবাইলান, হদুগ্গুন আনার খাবাইলান, ডেইলি 12,000 ধরে নিঃশ্বাস সরবরাহ গইল্লান, রাতিয়া ঘুম গেলে ফেরেশতার মাধ্যমে আঁর 360খান শরীলর জুরার মইধ্যে পাহারাদারি গইল্লান ফেরেশতা লাগাই দি। পরওয়ারদেগারে আলম, এত নিয়ামতর ভিতরে আঁরে রাহনর ফরেও আঁই যে এবাদত গরিগি, ইন তো এক গলস ফানির মইধ্যে বিয়াগ্গিন গেইয়ই। এবার যদি সমস্ত নিয়ামতর বদলা যদি দিতো চাইলে, এবাদত ছাড়া তো আর হনো মিক্কা ফিরিও ন ফারিগম। ও আল্লাহ, আঁত্তুন বুঝত আইগিয়ই, এবাদত দিয়েরে হনোদিন বন্দায় জন্নতত যাই ন ফারিবো। বন্দায় জন্নতত যাইবো দে কেবলমাত্র হার দয়ায় হ চাই? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লায় যদি হনো এবাদত গুজার, হনো আবেদরে যদি আল্লায় জন্নত দিয়ে দে অয়, ইয়ান অইয়ে দে আল্লার দয়া, বন্দার প্রাপ্য নয়। হ বন্দার? হয়তো এবাদত দিয়ে বেহেস্ত ন ফাইলে, আর এদিন নমাজ দোয়াইন কিয়ল্লা ফরা ফরেদ্দে? এদিন নমাজ দোয়াইন কিয়ল্লা ফরা ফরেদ্দে? এহন এক্কান হতা আছে দে, এবাদত দি বেহেস্ত ন ফায়, বেহেস্ত ফায় দে আল্লার দয়া দি। তা আল্লার দয়া কি দি ফায়? হ্যাঁ, আঁরার তো এবাদত গরা ফরেদ্দে আল্লার দয়ার লাই। তো আল্লার দয়া ইয়ানর হারনে আল্লাহ আঁরারে দয়া গরি কি দিবো দে? জন্নত দিবো দে। আঁরা হনো জন্নতর লাই গরিদ্দে ন। রাবেয়ায়ে বসরিয়া ইবা বলে একদিন এহাতার মইধ্যে লইয়ে দে, উগ্গা মাইয়াফোয়া আল্লার অলি। এহাতর মইধ্যে লইয়ে দে অইনর এক্কান উজাল, আর এহাতত লইয়ে দে উগ্গা ফানির জগ। লইয়েরে যারগই বলে। হদ্দে ও হডে যর এনগরি? হদ্দে আঁই আগুন দিয়েরে বেহেস্ত যিয়ান আছে ইয়ান ফুরি ফেলাইয়ুম, ফানি দিয়েরে দুজক যিয়ান আছে ইয়ান নিভাই দিয়ুম। গুস্সা গরি হদ্দে। হদ্দে কিয়া? ইনে তোঁয়ারে কেন গরিগিয়ে? হদ্দে এডে যেদুগ্গুন মানুষ লগ ফাইর, এবাদত কিয়ল্লা গরদ্দে? বেহেস্তত যাইবাল্লাই। গুনাহ কিয়ল্লা ন গরদ্দে? দুজকত যা ফরিবো দে। আল্লাল্লা হনিক্কা ন গরে। আল্লার আশায় হনিক্কা এবাদত ন গরের, আল্লারে ডরাইয়েরে হনিক্কা গুনাত্তুন ন বাঁচের। বেগ্গুন বেহেস্ত অদ্দে দুজক ফুজা গরইয়ে। এতাল্লাই। তইলে ইতারা যারা বুইজ্জে, ইতারা কেনগরি বুইজ্জে চন? ইতারার টার্গেট অইয়ে দে, উদ্দেশ্য অইয়ে দে আল্লাহ। আল্লায় যিয়ান গরে ইয়ান। এতাল্লাই অনেক সময় আল্লারও এমন কিছু বন্দা আছে, হালত এমন ভাবে তারি অই যায়গই দে, হদ্দে এক পর্যায়ে যাই বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি আতিক্কা একদিন এইল্লা মুরাকাবা মুশাহাদা গইত্তে গইত্তে হালত এমন পর্যায়ে গেইয়ই দে, ইয়ান দলিল নয়, ইয়ান দলিল নয়, ইয়ান শুধুমাত্র ব্যক্তি বিশেষ ইবার হালতর উঅর। ইবা এক পর্যায়ে যাইয়েরে হদ্দে, ও আল্লাহ, تو جنت را بنے کا دے، ومن بد را به دوزخ برد. تو جنت را بنه کهده ومن بد را به دوزخ برد، که بس باشد مرا آنجا تمنای وصال تو. বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি হঅদ্দে, ও আল্লাহ, অনে সমস্ত নেককার অলরে জন্নত দিবান, আঁর মতো বদকার অলরে জাহান্নামত দিবান। আঁই যদি জাহান্নামত গেলেও হনো অসুবিধা নাই, কিন্তু আঁই চাইদ্দে জাহান্নামত থাইয়েরও অনল্লাই এক্কা গরি সম্পর্ক কায়েম রাহিবল্লাই, অনল্লাই যদি এক্কা গরি সম্পর্ক কায়েম রাহিত ফারি, জাহান্নামত গেলেও আঁত্তুন হনো টেনশন নাই, হনো আপত্তি নাই। সুবহানাল্লাহ। تو جنت را بنه کهده ومن بد را به دوزخ برد. تو جنت را بنه کهده ومن بد را به دوزخ برد، که بس باشد مرا آنجا تمنای وصال تو. যারা বুইজ্জে ইতারা হঅর, এতল্লা আঁরা যাবতীয় এবাদত গরি গিয়ুম জন্নতল্লাই নে? হারে রাজি গরিবল্লাই? আল্লারে রাজি গরিবল্লাই। ও বন্দা, আল্লারে রাজি গরিবল্লাই শুধু উগ্গুয়া সিজদা দঅ। আল্লারে রাজি গরিবল্লাই 1 টিঁয়া দান গরো। আল্লারে রাজি গরিবল্লাই কোরআন শরীফ শুধু এক ফিষ্টা ফরো। দেইবান এই আল্লারে রাজি গরিবল্লাই গরা গেইয়ে দে এবাদত ইয়ানর পাওয়ার হত বেশি। এক হাদিসর মইধ্যে আল্লাহ পাকে বয়ান ফরমার, আল্লার পয়গাম্বরে বয়ান ফরমার, যেঁত্তে নাকি আল্লায় জমিন বানাইয়ে, কি বানাইয়ে? জমিন। ইয়ান বলে টলমল গরের জমিন ইয়ান। লড়ের। فخلق الله الجبال فيها। জমিনর মইধ্যে আল্লায় ফাআর গাড়ি দিয়ে, ফাআর উন বলে জমিনর ফেরাক। ফাআর উন কি? জমিনর ফেরাক। ফাআর গাড়ি দিয়ে। ফাআর যেঁত্তে সৃষ্টি গরি গিয়ে, জমিন এব্বেরে স্থিতিশীল অই গিয়ে, আর ন লড়ের। তহন ফেরেশতা অলে আল্লাত্তু প্রশ্ন গরের, يا رب، هل من خلقك شيء أشد من الجبال؟ আল্লাহ, অনর সৃষ্টি জগতত ফাআরত্তুন বেশি শক্তিশালী আর কিছু আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে, হাঁ, অবশ্যই আছে। হদ্দে কি? হদ্দে الحديد। কি? লুয়া, লুয়া মানে ফোঁয়ারা, কুরই, কুদাল ইন। ইয়া উগ্গুয়া বারি দিন কি হয় দে, মেডি হাডে দিবো? এস্টেপলার না? এসকেলেটার, এই এসকেলেটার টেসকেলেটার ইন এরিয়া। ইন লুয়া ন? এই লুয়া ইন the ফাআর হাডি ফেলাদ্দে ন? তইলে ফেরেশতা অলে মনে গরি গিয়ে দে ফাআরত্তুন বেশি শক্তিশালী আর কিছু নাই, এতল্লা আশ্চর্য গরি আল্লাত্তুন ফুসার লদ্দে, আল্লাহ, هل من خلقك شيء أشد من الجبال؟ فقال الله عز وجل: نعم، الحديد। আল্লাহ হদ্দে ফাআরত্তুন উবর আর লুয়ার শক্তি বেশি। ফেরেশতা অলে আবার হর, আল্লাহ, লুয়াত্তুন বেশি শক্তি আর কিছু আছে না, শক্তিশালী? আল্লাহ হদ্দে আছে তো। কি? النار। অইন, অইন। লুয়াত্তুন বারো আগুন বেশি শক্তিশালী। ফেরেশতা অলে আবার প্রশ্ন গরের, هل من خلقك شيء أشد من النار؟ ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে আছে। হদ্দে কি? হদ্দে الماء। ফানি এরি। অইনত্তু বারা ফানির শক্তি, কি অইন যেদিন জ্বলিবে জ্বলক, ফানি আইলে নিভি যাইবো। ফানি আইলে শেষ। ফেরেশতা অলে আবার প্রশ্ন গরে, "ও আল্লাহ, ফানিত্তুন বেশি শক্তিশালী আর কিছু আছে না?" আল্লাহ হদ্দে আছে। কি? الريح, বাতাস। কিয়ল্লা ফানি যত শক্তিশালী অইবো, এই ফানি বিশিষ্ট মেঘ ইনরে সমুদ্রত্তুন বাতাসর মাধ্যমে আল্লায় আসমানর মধ্যে তুলেদ্দে, ইন বাতাসর পাওয়ার না? ফেরেশতাঅলে আবার প্রশ্ন গরের, يا رب، هل من خلقك شيء أشد من الريح؟ ও আল্লাহ, বাতাসত্তুন বেশি শক্তিশালী জিনিস আর কিছু আছে না? আল্লাহ হদ্দে আছে। হদ্দে কি আছে দে? হদ্দে আঁর হনো বন্দায় যদি কেবলমাত্র আমি আল্লাহরে রাজি গরিবল্লাই, মাইনষত্তুন বাহবা ফাইবল্লাই নয়, বিশিষ্ট দানবীর হইবল্লাই নয়, বিশিষ্ট সমাজসেবক উপাধি ফাইবল্লাই নয়, শুধুমাত্র আমি আল্লাহরে রাজি গরিবল্লাই উগ্গুয়া টিঁয়া যদি হনিকিয়ে দান গরিগিয়ে দে অয়, উগ্গুয়া খেজুর যদি হনিকিয়ে দান গরিগিয়ে দে অয়, লাখ টিঁয়া নয়, খেজুরর বস্তা নয়, শুধুমাত্র উগ্গুয়া খেজুর হনো বন্দায় যদি আমি আল্লাহর সন্তুষ্টির লাই, আমি আল্লাহরে রাজি খুশি গরিবল্লাই যদি এইল্লা এক্কান ছোড হনো আমল যদি এখলাসর সহিত গরিগিয়ে দে অয়, ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফারত্তুনও বেশি। আর তামাম পৃথিবীর মধ্যে সবচেয়ে বেশি শক্তিশালী জিনিস অইয়্যে দে, ও বন্দা, যে হনো এক্কান আমল গরিবা, হারে রাজি গরিবল্লা হঅ চাই। یہی آہ و زاری سے مقصود کیا ہے؟ এতাল্লা ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে চতুর্মুখীর মানুষ অলে যেত্তে নাকি মানুষ অলে একজা গালাগালি গইত্তো, একজা মানুষ অলে যেত্তে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহিরে হেয় প্রতিপন্ন গইত্তো, এমনকি অনেক সময় মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির উঅর আক্রমণ ফইজ্জন্ত গরিগিয়ে। ইন বেগ্গিনর বিনিময়ে মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি সবর গরি গরি আল্লাহর হাঁছে কি হইয়্যে দে, یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আঁরে এদিক্কিন নির্যাতন গরের, এদিক্কিন জ্বালার, ইন বেগ্গিনর ফরেও আঁই শুধুমাত্র সবর গরি গরি আল্লাহর হাঁছে হান্নাহাটি গরিদ্দে, আল্লাহর হাঁছে গিরিয়া জারি গরিদ্দে, ইনর ফিছে একমাত্র টার্গেট অইয়্যে দে, ও আল্লাহ, অনে এক্কা আজিজুল হকর উঅর রাজি অই যগই, অনল্লা এক্কা হাসি মুখে সাক্ষাৎ গরন নান, এই সমস্ত হষ্ট ইন বেগ্গিনর ফিছে হারন অইয়্যে দে ইয়ান। সুবহানাল্লাহ। یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়াত্তুন প্রতিজ্ঞা গরো গই, এক রাহাত নামাজ ফরিগম, দুই রাহাত নামাজ ফরিগম, এক ফিষ্টা কোরআনর তেলাওয়াত গরিগম, দুই ফিষ্টা কোরআনর তেলাওয়াত গরিগম, একবার দরুদ ফরিগম, দুইবার দরুদ ফরিগম, যত আমল গরিগম, দুনিয়াত হনকিয়ারে দেহাইবল্লাই নয়, কেবলমাত্র হারে রাজি গরিবল্লাই গরিগম হঅ চাই। এতাল্লাই এবাদত গরিয়েরে বন্দা যিবা আল্লাহল্লাই গরিবো, ইবার ভিতরে অহংকার ন থাকে। আল্লাহল্লাই গরে দে ইবার ভিতরে, আল্লাহল্লাই গরে, ইতারা কি হয়? হনো উগ্গুয়া মানুষ যদি মুসিবতত ফরে, হনো এক্কান বাড়ির মইধ্যে মুসিবত আইস্যে, অইন ধরি গিয়ই, অথবা হনো মানুষ অসুস্থ অই গিয়ই, ব্যাপক হারে মানুষ অসুস্থ অই যারগই, যিবা এবাদত আল্লাহল্লাই গরে, ইবা মনে মনে লজ্জিত অই যাইবই। হনো আঁর নাফরমানির হারনে দেশর মইধ্যে আল্লায় আজাব দেননি, অথচ ইবা হনোদিন নাফরমানি ন গরে, তারফরেও হদ্দে হনো আঁর নাফরমানির হারনে আল্লায় আজাব দেননি। ইয়ানর প্রমাণ অইয়্যে দে কিবা এবাদত গইজ্জে দে আল্লাহ। ইয়ান হদ্দে ومن أطاع وهو يبكي। অর্থাৎ যারা এবাদত গরের হাঁদের। এবাদত গরের হাঁদের মানে, কিয়ল্লা হাঁদের দে? আঁই এবাদত গইল্লে অইবো না? অইবো না? এই আল্লাহর হাঁছে ইয়ান গ্রহণযোগ্য অর কি না, এই ডর ইয়ান লই হাঁদি হাঁদি এবাদত গরে। আল্লাহ হদ্দে, إن الله تعالى يدخل الجنة وهو يضحك। আল্লাহ পাক রব্বুল আলামিন মানুষ ইবারে জান্নাতত প্রবেশ গরাইবো, যে অবস্থার মধ্যে মানুষ ইবা মুচকি হাসি দি দি জান্নাতত প্রবেশ গরিবো। সুবহানাল্লাহ। এতল্লা আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, أفحسبتم أنما خلقناكم عبثا। ও বান্দা, তুঁই মনে ন গরিয়ো, একটু তোঁয়ারে সাত দোয়ানত বই বই টেলিভিশন চাই চাই এরে হায়াত কাটাইবল্লাই তোঁয়ারে ফাটাই। ও বান্দা, তুঁই ধারণা গরি বই থাইক্যো নাকি? রিকশার উঅর বইয়েরে 70 বছরগিয়া বৃদ্ধ বুড়া মানুষ অইতে ধরি 18 বছরগিয়া জোয়ান ফুয়া পর্যন্ত বইয়েরে একসাথে ছক্কা খেলা হইবল্লাই মোবাইলত তোঁয়ারে দুনিয়াত দিনল্লা ফাটাই বলি ডাইরগিয়ো নাকি? না, না, وأنكم إلينا لا ترجعون। ও বান্দা, পুলিশত্তুন আরি ফারিবা দে, মাত্তুন বাফত্তুন বেজি গরি ফারিবা দে, দেশ ছাড়ি বেজি গরি ফারিবা দে, কিন্তু আমি আল্লাহর সামনে আইয়ন ছাড়া তোঁয়ার হনো গতি ন থাইবো। ফারিবো না হনিকে? বেগ্গুন যা ফরিবো ন ফরিবো। গেলে এডে শুধু আসলে বরাবর, বেগ্গিনর হিসাব অইবো। এডে এক জররা বরাবর। فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره। এক জররা বরাবর, একেবারে ছোডত্তুনও ছোড এক্কান ভালা আমল গরি গিয়ো, ইয়ানও অনর সামনে আইবো, হারাফ আমল গরি গিয়ো, ইয়ানও অনর সামনে আইবো। কিন্তু খবরদার, এতল্লা দুনিয়ার মধ্যে হনো ভালা আমল ছোড বুলি ন ছাড়িবা, হনো গুনার হাম ছোড বুলি ন গরিবা। হতা ইয়ান বুঝা ফরিবো। হনো ভালা আমল ছোড বুলি ন ছাড়িবা, হনো ভালা আমল ছোড বুলি, হনো গুনার হাম ছোড বুলি ন গরিবা, হনো গুনার হাম ছোড বুলি। ইয়া, হাদিস শরীফত আছে যে কিয়ামতর ময়দানত বউত মাইনষর লাই আল্লাহ বলে জন্নতর ফয়সালা গরিবো দে, এন এক্কান আমলরে কেন্দ্র গরি, ইবা দুনিয়াত আমল ইয়ান গইত্যে, বেশি বড় আমল সওয়াব মনে গরি ন গরে। গরিবার সতি এখলাস আছিল, হাম্মান ছোড, আল্লাহর হাঁছে কবুল অই গিয়ই, ইয়ানরে কেন্দ্র গরি আল্লাহ জন্নত দান গরিবো। জিন্দেগিত বউত এবাদত গরি গিয়ে, শীতকালে উগ্গা বিলাইরে শুধু কম্বলত আনি, উজুর গরে না, কিসে গরে? বিলাইরে। দুনিয়াত বউত আমল গরি গিয়ে, অনেক নাফরমানি গরি গিয়ে, গুনাহ গরি গিয়ে, এমনকি বেশ্যা মাইয়াফুয়া, বেকুয়াইশ্যা হাম গরি, গোসল গরেদ্দে, এই অবস্থার মধ্যে ইবারে একজনে যাইয়েরে খবর হদ্দে, "ও তোঁয়ার আব্বা মারা গিয়ে দে এতদিন, তুঁই এডে নাফরমানি গরর, তোঁয়ার আব্বা বেশি কষ্টত আছে, তোঁয়ার আব্বার লাই কিছু সওয়াব ফাটাইয়ো।" ইবা এদ্দুর কেন গইজ্জে? হতা নে, এত ফানি হদিন দেরি অইছে মারা। যত লাগি মারতে লাগি। ফানি যাইয়েরে ফইজ্জে বলে, ও আনা, এন গাছত, এডে খুব ফানি দিলে বলে, খুব করানোর সাথে সাথে কি দেয়? الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله। আল্লাহর হাঁছে সবচেয়ে বেশি প্রিয় দে ওই বান্দা, যিবা আল্লাহর মখলুকাতর উঅর দয়া গরে, জালেম ন। ইয়ান তো ফাগাইদ্দে। গেইয়্যে তো, এবার বেগ্গুনত্তুন বদলা লইবল্লা আস্তে আস্তে ফাগাইদ্দে। খবরদার, চাইয়ো। গেইয়্যে দে ইবা যদি জুলুমর হারনে ফতন অইয়্যে দে অয়, এহন আছো দুন জুলুম গইল্লে তোঁয়ারও ফতন অইবো। সামনে দল গুছাইয়েরে আইতো চঅদ্দে উনও যদি জুলুমর নিয়ত থাকে দে অয়, তোঁয়ারও ফতন অইবো। এমনকি ইয়া তো কলেজর ফুয়াদি দুঁরাইয়্যে দে, এত্তে প্রাইমারি স্কুলর ফুয়াদি দুঁরাইয়্যে দে, আল্লাহ। দুশমন যত বড় অইবো, ধরিবো তো ছোড জিনিস। এদ্দুরর মইধ্যে ওই ফুকা ইবার দোয়ার হারনে আল্লাহ মাইয়াফুয়া ইবার বাফর কবরর আজাব। ছোডত্তুনও ছোড আমল। এখলাস তা চাইবো দে আল্লাহ। ময়দানে মাহশরত আল্লাহ পাক পরওয়ারদিগারে আলম এমন কিছু নেক আমল, ভালা আমল, যিন বন্দায় দুনিয়াত গইত্তে ছোড আমল হিসাবে গরি গেইয়ে দে, বেশি বড় আমল অথচ বুঝাইলে নয়। মাসালান, রাস্তা দি আঁডি যাইতে লাইগ্যো, মানে যাইতে লাইগ্যো, একটু করে গেছে। গরুর গোস্ত হাইয়েরে আড্ডি এক্কান মুন্নি আড্ডি। মানে রাস্তাত ফেলাইয়ে দে, অত মেডির ভিতর অত ভর্তি। মানে অনেক গেঁডা গাড়ি দিয়ে না, এইল্লা লাগে। উগ্গা স্যান্ডেল ছাড়া মানুষ আঁডিলে মাত্তর ঠেং ফাডি যাইবো। তো অনেক আহা। আস্তে গরি ইয়ান আতে লইয়েরে পরিষ্কার। ইয়ান গরিয়েরে অনে অজস্র অর্থ বেললে কি নিয়ত গরেন? কিন্তু এখলাসর পাওয়ারর হারনে একমাত্র আল্লাহরে রাজি গরিবল্লাই গরিগিয়ন দে এতাল্লাই বুলি, অইত ফারে ইয়ানরে কেন্দ্র গরি কিয়ামতর ময়দানত অনল্লাই জান্নাতর ফয়সালা অইবো। আবার হদিন গুনাহ আছে দে, ও কি অইয়ে? ই ন গরে হনে, আঁই গইল্লে কেন অইয়ে? ই ছোড গুনাহ, ই বড় গুনাহ নে? এইল্লা এশকেরাই গরি, ইয়ানরে ছোড গুনারে যদি এশকেরাই গরি গরি গিয়ো দে, কেন অইয়ে দে অইয়েরে? হদে আল্লাহ যদি নারাজ অই যাগই, অনেক সময় দেহা যাইবো দে বন্দা জাহান্নামত যাদ্দে, এন এক্কান গুনারে কেন্দ্র গরি, যেই গুনাহ ইবা দুনিয়াত গইত্তে গরি গেইয়ে ছোড গুনাহ বুলি মনে গরি, কিন্তু আল্লাহ নারাজ অই গিয়ই, ময়দানে মাহশরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইয়ানরে কেন্দ্র গরি বন্দা ইবার জাহান্নামর ফয়সালা অই যাইবই, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়াত্তুন প্রতিজ্ঞা গরো গই, হনো ভালা হাজ ছোড বুলি ন ছাড়ি গিয়ম, হনো গুনার হাম ছোড বুলি ন গরি গিয়ম, হনো ভালা হাম ছোড বুলি ন ছাড়ি গিয়ম, হনো গুনার হাম ছোড বুলি ন গরি গিয়ম, হনো গুনার হাম ছোড বুলি ন গরি গিয়ম। এতাল্লাই আল্লাহর হাঁছে যেহেতু যা ফরিবো, বেগ্গিনর দররা দররা পুঙ্খানুপুঙ্খানু হিসাব অইবো। এই ডর ইয়ান রাহি হায়াত হাডাইলে অনর হায়াত ইয়ানরে হয় দে ইমানি হায়াত। অনর হায়াত জীবন ইয়ানরে হয় দে কি জীবন? ইমানি জীবন। আর যদি ডর ইয়ান ন থাহে, কি? আগর না নে এখন? 17 বছর বাদ অইবো, এত আলা আলা ন মারে। আঁরে দিবি দে টিঁয়া। প্রত্যেক দোয়ানত্তু দিবি দে। প্রত্যেক গাড়ি পিছে দিবি দে। আমি ভালা চিনতে ন চিনতে। বহুত দিন সবর গইজ্জি। 17 বছর বাদে দিবি দে। আঁরে দিবি। এত সহজ নয় ভাই। হনো আমল, এবে ছোডত্তুনও ছোড। গরিবর সাথে অনত্তু যদি দিলত ইয়ান থাহে, তোমারে আঁই হতা ইয়ান হইদ্দে, হাম ইয়ান গরিদ্দে, এই ব্যাপার আল্লাহর কাছে দোয়া দিয়া আছে। এইবার তো অনত্তু জিন্দেগি গুনায় অনরে ফাইতো ন। গুনায় ন ফাইতে জীবন ইয়ানরে ইমানি জীবন হয় দে। আর গুনায় ভরা আঁরার মতো জীবন ইয়ানরে হয় দে হাইওয়ানি জীবন, পশুত্তামির জীবন, গরু ছঅলর জীবন, বরঞ্চ بل هم أضل। অনেক সময় মানুষ নাফরমানির মাত্রা এমন বাড়ি যাগই দে, গরু ছঅলত্তুন অধর্ম অই যায়। গরুও মালিক চিনে, কুত্তায়ও মালিক চিনে, কুত্তারে আড্ডি হাবাইয়ে দে মালিকে, সারা রাইত দরজার সময় বই থাইক্কে দে ইবার নাম কুত্তা নয় নে? আর মানুষ হইলে নিমক হারাম, إن الإنسان لربه لكنود। মানুষ যিবারে আল্লায় গুস্ত হাবাইয়ে ইবা ফঁস ফঁস ঘুম মারের, আর মালিকে যিবারে নাকি আড্ডি হাবাইয়ে, ইবা দরজার মধ্যে সময় বই থাইক্কে দে নয় নে? অ বন্দা, উগ্গা কুত্তায় যদি আড্ডি হাইয়ে দে ইয়ানর কৃতজ্ঞতা প্রকাশ গরিয়েরে তোঁয়ার দরজার সময় বই থাইক্কে দে অয়, আল্লায় তোঁয়ারে গুস্ত হাবাইয়ে দে নয় নে? আজানর ফরে কিয়ল্লাই ঘরত বই থাইক্কো, মসজিদত কেনে যাই ন ফারো? কুত্তাত্তুন অধর্ম গিলে মেদিনা না আরা। তাহলে পবিত্র জীবন অর্জন গরো। পবিত্র জীবন অর্জন অইবো দে হঁত্তে, যদি বন্দায় হায়াত হাডাইবার সতি হতা হর, হাম গরের, কিয়ল্লা মাতের, বেগ্গিনত শুধু এক্কান ডর আছে, ইয়ান কি? আঁই ইয়ানর ব্যাপারে আঁত্তুন আল্লাহর হাঁছে জবাবদিহিতা আছে। এই আল্লাহর হাঁছে যা ফরিবো জবাবদিহিতা আছে, ইয়ানরে অন্তরত রাহি পবিত্র এক্কান জীবন হাডাইবল্লাই আল্লাহ মানুষ অলরে দৃষ্টি আকর্ষণ গরেদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। অ বন্দা, তোঁয়ারা মনে গরিগিয়ো নাকি তোঁয়ারারে অনর্থক টার্গেটবিহীন উদ্দেশ্য ছাড়া এনে দুনিয়াত ফাটাই দিই বুলি মনে গরিগিয়ো নাকি? না, না, দুনিয়া ইয়ান খেলাধুলার জাগা নয়, দুনিয়া ইয়ান রং তামাশার জাগা নয়। তুঁই চঅ না, চোখ হাডিয়েরে এক্কা গরি গভীর চিন্তা গরি চঅ না। এই এলাকা ইয়ানত তোঁয়ার আগর ফরর যত মানুষ আছে, বেগ্গুন লইয়েরে তুঁই গবেষণা গরি চঅ না। আগে যারা গেইয়্যই, এখন যারা আছে, সামনে যারা আইবো, তুঁই চঅ যাই। আজিয়াত্তুন 100 বছর ফরে অনর ঘরত হন থাইবো, অনে ন জানন। জানন না? মাইনষে দাদার নাম ফইয্যন্ত বেশিত্তু বেশি জানে। বউ হত্তু বুঝার লই দে। তোর বাফর নাম কি? আব্দুল শুক্কুর। দাদার নাম সগির আহমদ। তোর দাদার বাফর নাম আমি জানি। হ্যাঁ না? তো বেশির মধ্যে দুইয়ান জানিবো তো। তইলে ইয়া অনে যে আছন, অনর ফোয়া আছে। তো অনর ফোয়ার ফোয়া ফইয্যন্ত অনর নাম্মান রাইখে। ইয়ার ফরর বিস্তানত গেলে অনে হরে বিয়ে। অথচ জাগা কিন্নন দে অনে। নারিকল গাছ রুইয়ন দে অনে, সুয়ারি গাছ রুইয়ন দে অনে, ফইর কুড়াইয়ন দে অনে, অনর জাগা ইন ভোগ গরিবো দে ইতারা অনর নাম্মান অদ্দো ন জানিবো। দুই বিস্তান গেলে ওই মত্তর অনর নাম অদ্দো ন থাইবো, থাইবো না হঅ না? এতল্লাই ইনরে আসল টার্গেট ন বানাই। ইন কি? মারামারি গরি, মামলা মোকদ্দমা, এহান জাগার লাই, ভাইয়রে ভাইয়ে সাইন্য মামলা গরি দিয়ে কোর্টত। পুলিশরে দিয়ে দে 1 লাখ। এলাকার যন সর্দার মাতব্বর আছে, ইতারারে দিয়ে 1 লাখ, 2 লাখ। এডে থানার মধ্যে মামলা চালাইয়ে 3 লাখ, তিনে দুইয়ে 5 লাখ। জাগা হওয়া এহান। স্যান্ডেল তিন চাইর জোড় খইল্যা গিয়ে, হাজিরা দিতে দিতে মিছিল এক হাজার বদল অইছে। দে, দে। 2-3 বছর বাদে ভাই দুনুয়া বউ হদ্দে, তোত্তু হদুন খরচ অইয়ে, হদ্দে আঁত্তু 5 লাখ, তোত্তু হদ্দে আঁত্তু 7 লাখ, 7 5 12 লাখ। তোরা পৌরসভার মধ্যে 4 ঘন্টা পাইতে, এক হাত জাগার লাই দুনু ভাইয়ে 12 লাখ টিঁয়া বারবার হালা বিলাই দিন। ননি, দুনিয়া চলে দিলে ননি। কিয়ারে কিয়া সাধ্য না, হাত্তু হনে হারিয়েরে লইবো। কিয়া? ইবা মনে গরেদ্দে বেগ্গিন ইবার নিজর। না, এডে এক্কানও নিজর নাই। চোখ আছে, এখন অনর নামে। জাগা অনর নামে। হইত্তেন আর বিএস বেগ্গিন অনর নামে, অনর বেগ্গিন আছে। চোখ হাইট্টে, হন ছাড়া মালিক অই যার কি দিন নি? হনো মানুষ মরি গেইয়ে দে, হওয়া ফরিবো নাকি? এই আঁই মরি গেইয়ি তো, আঁর জিনিস ইন বেগ্গিনর মালিক আঁর ফোয়া লইবো, হওয়া ফরিবো নাকি? হন ছাড়া অই যার গই দে। এইল্যা হদিন ইনল্লা মারামারি গরি, আসল যিয়ান আখেরাতর হায়াত আছে, ইয়ানরে যদি আঁরা ভুলি গেইয়ি গই দে, তইলে আঁরার জীবন অইবো দে পশুর তামির জীবন। আর যদি বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হইলে বান, হয়তো ইয়ান মানি দুনিয়াদারি এব্বে ন গরন নয়, দুনিয়াদারি গরা ফরিবো। দুনিয়া যিয়ান আছে ইয়ান আখেরাতল্লা বুলি ক্ষেতর মতো, মাজরাআতুল আখিরা। কিন্তু হইলে হয়তো বেং মাছর নান, বেং মাছ ফুঁডর ভিতর থাহে, কিন্তু ইবার গার মধ্যে ফুঁড লাগে না। হয়তো ইয়ো আল্লাহর বন্দা দুনিয়াত থাকিবো, কিন্তু দুনিয়ারে দিলর ভিতর কি ন দিবো, জাগা ন দিবো। আঁরার মুতাআখিরিন অল, মুতাকাদ্দিমিন অল তো আছে তো আছে। মুতাআখিরিন অল দুনিয়ার হাকিকত বুঝি চইল্যে দে এইল্যার মধ্যে বেগ্গুন তো আছে। সবচেয়ে বেশি দুনিয়ার হাকিকত বুইজ্যে দে দুয়া আল্লাহর বান্দা, উগ্গা অইয়্যে দে হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, আর উগ্গা দোহাজারীর হাফেজ মাহবুবুর রহমান সাহেব রহমতুল্লাহ আলাইহি। দুনিয়ারে যেন গরি চিনা ফরে এন গরি চিন্যে। যেন গরি চিনা ফরে এন গরি চিন্যে। আল্লাহ আঁরা বেগ্গুনরে দুনিয়ার হাকিকত বুঝি আখেরাতমুখী জীবন গঠন গরিবল্লাই প্রত্যেকটা হাজত আল্লাহর সামনে জবাবদিহিতার আছে দে, ইয়ানর ভয় রাহি হায়াত হাডাইবার তৌফিক দান গরুক। বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.